అందరికీ నమస్తే. నేను మీ రేవతిని మాట్లాడుతున్నాను. 7th ఇంగ్లీష్ న్యూ టెక్స్ట్ బుక్ నందు పోయం వచ్చేసి యూనిట్ 7లో ఉంది. డాడ్ అండ్ ది క్యాట్ అండ్ ద ట్రీ. ఈ పోయంలోని విశేషాలను ఇప్పుడు మనం ఈ వీడియోలో చూద్దాం. చాలా ఫన్నీగా కూడా ఉంటుంది. ఈ పోయంలో నాన్నగారు ఒక పిల్లి మరియు చెట్టు గురించి చూద్దాం. హ్యావ్ యూ ఎవర్ సీన్ ఎ క్యాట్ క్లైంబింగ్ ఏ ట్రీ? మీరు ఎప్పుడైనా పిల్లి చెట్టు పైకెక్కి కొమ్మల మధ్య కూర్చోవడం మీరు చూసారా? సమ్టైమ్స్ ఎ క్యాట్ మే క్లైంబ్ టూ హై అండ్ గెట్ స్టక్ ఇన్ ద ట్రీ. కొన్ని సమయాల్లో పిల్లి బాగా పైకి ఎగబాకి కొమ్మల మధ్య కూర్చొని అట్లాగే ఇరుక్కుపోతుంది, కిందికి రాలేకుండా. అటువంటి పరిస్థితి మీకు ఎప్పుడైనా ఎదురైందా? ఆ పరిస్థితిని మీరు చూసారా? ద పూర్ థింగ్ కాంట్ కమ్ డౌన్ వితౌట్ హెల్ప్. పాపము ఆ చిన్న పిల్లి ఎవరి సహాయం లేకుండా తనంతకు తానుగా కిందకి దిగి రాలేకపోతుంది. హౌ వుడ్ యూ హెల్ప్ ఇట్? అలాంటి పరిస్థితుల్లో నువ్వు ఆ పిల్లికి ఏ విధంగా సహాయం చేయగలవు? షూర్లీ నాట్ లైక్ డాడ్ ఇన్ ద పోయం. ఈజ్ డాడ్ ఏ గుడ్ క్లైంబర్? ఈ పద్యంలో చూస్తే నాన్నగారు ఖచ్చితంగా ఆ పిల్లికి సహాయం చేయాలని చూస్తారు. కానీ నాన్నగారు చెట్లు ఎక్కడంలో అతనికి మంచి ప్రావీణ్యం ఉందా? వాట్ వేర్ హిస్ ప్లాన్స్? మరి చెట్టు ఎక్కి ఆ పిల్లిని ఏ విధంగా కిందికి దించగలడు అనేటివి అతనికి ఒక ప్రణాళిక ఉందా? రీడ్ ద పోయం టు ఫైండ్ అవుట్. ఈ పోయం అంతా చదివి తెలుసుకుందాం అతను ఎలాగ పిల్లిని కిందికి దించాడో అనే విషయం. కొన్ని విషయాలు కొన్ని సందర్భాల్లో మనకు బాగా నవ్వు పుట్టిస్తాయి. ఉదాహరణకి బాగా లావుగా ఉన్నవాళ్ళు సాష్టాంగ నమస్కారం చేస్తారనుకోండి. నుదురు భాగం అంటే తల భాగం భూమిపైకి తగిలితే కాళ్ళు పైకి లేస్తాయి. ఒకవేళ కాళ్ళు గనక నేలకు తగిలితే నుదురు భాగం అంటే తల పైకి లేస్తుంది. అంటే దాని అర్థమేమి? వాళ్ళు బాగా లావుగా ఉండి పొట్ట పెద్దదిగా ఉండడం వల్ల ఆ విధంగా అవస్థలు పడతారు. వాళ్ళని అలా చూసినప్పుడు మనకు జాలి కలుగుతుంది, కానీ నవ్వు వస్తుంది. అలాగే కొంతమంది తాము గొప్ప పని చేద్దామనుకుంటారు, చేయలేకపోయినప్పుడు నవ్వు వస్తుంది. మరి అలాంటి విషయాన్ని ఇప్పుడు మనము ఈ పద్య భాగంలో చూసేద్దాం. చాలా ఫన్నీగా ఉంటుంది, ఆలోచిస్తే సిల్లీగాను ఉంటుంది. దిస్ మార్నింగ్ ఎ క్యాట్ గాట్ స్టక్ ఇన్ అవర్ ట్రీ. డాడ్ సెడ్ రైట్, జస్ట్ లీవ్ ఇట్ టు మీ. ఈరోజు మా ఇంట్లో ఒక పిల్లి చెట్టు పైకి ఎక్కి అక్కడ ఇరుక్కుపోయింది, కిందకు రాలేకపోయింది. నాన్నగారు ఆ పరిస్థితిని చూసి, ఓకే నేను చూసుకుంటాను, నేను ఆ పిల్లిని కిందికి దింపుతాను, ఆ పని నాకు వదిలేసేయండి అంటాడు. The tree was wobbly. The tree was tall. Mom said, for goodness sake don't fall. ఇక్కడ వాబ్లీ అంటే నాట్ ఫిమ్ అంటే స్థిరంగా లేదట చెట్టు. స్థిరంగా అంటే బాగా బలమైన కొమ్మలతో గట్టిగా లేదని అర్థం. చెట్టు బలహీనంగా ఉంది, పైగా చాలా పొడవుగా ఉంది, క్రింద పడిపోగలరు, జాగ్రత్త అంది అమ్మ. Fall, scoffed Dad. A climber like me, child's play. This is you wait and see. Scoffed అంటే laughed, వికటంగా నవ్వడం అంటే అపహాస్యం చేస్తున్నట్టుగా నవ్వడం. నా అంత బాగా చెట్లు ఎక్కగలిగిన వాడు పడిపోవడమా అని నాన్నగారు నవ్వారు. ఇదెంత పని? నాకు చిన్నపిల్లలు ఆడుకునే ఆటలతో సమానం, ఆగి చూడు అన్నారు. నెక్స్ట్ స్టాంజా. హీ గాట్ అవుట్ ది ladder ఫ్రమ్ ద గార్డెన్ షెడ్. ఇట్ స్లిప్డ్. హీ ల్యాండెడ్ ఇన్ ది ఫ్లవర్ బెడ్. ladder అంటే నిచ్చెన అని అర్థం. షెడ్ అంటే స్టోర్, సామాన్లు మనము ఆ గదిలో ఉంచుకుంటాము. ల్యాండెడ్ వల అంటే ఫెల్ హెవీలీ, దబ్బున పడడం అని అర్థం. వాళ్ళ నాన్నగారు తోట నుండి ఒక నిచ్చెనను తెచ్చారు. ఎక్కేటప్పుడు నిచ్చెన జారింది. పూల పరుపు మీద దబ్బున పడ్డారు నాన్నగారు. పూల పరుపు అంటే చెట్టులో నుండి
పూలు పూస్తాయి కదా, అవి ఒకరోజు అయిపోయిన తర్వాత రాలిపోయి కింద పడిపోతారు కదా, అప్పుడు ఆ పూల మీద దబ్బున పడ్డారట. మరి అటువంటప్పుడు అమ్మగారు ఏం చేయాలి? నాన్న నిచ్చెన పట్టుకొని పైకి ఎక్కేటప్పుడు నిచ్చెన ఊగిపోకుండా కదిలి పడిపోకుండా అమ్మగారు నిచ్చెనను గట్టిగా పట్టుకోవాలి సపోర్టుగా. కానీ తను ఆ పని చేయలేదు ఇక్కడ. నెవర్ మైండ్, సెడ్ డాడ్, బ్రషింగ్ ద డర్ట్ ఆఫ్ హిస్ హెయిర్ అండ్ హిస్ ఫేస్ అండ్ హిస్ ట్రౌజర్స్ అండ్ హిస్ షర్ట్. పర్వాలేదులే అన్నాడు నాన్న దుమ్ము దులుపుకుంటూ లేచి. అతని తల మీదంతా, ముఖం మీద, ప్యాంటు మీద, షర్టు మీద దుమ్ము ఎక్కువగా ఉంది కాబట్టి ఆ దుమ్ముని దులుపుకుంటూ ఉన్నాడు. We will try plan B. Stand out of the way. Mom said, don't fall again. Okay. ప్లాన్ బి అంటే ఇంతవరకు ప్లాన్ ఏ అన్నమాట, అది ఫెయిల్యూర్ అయింది. ఇప్పుడు ప్లాన్ బి అన్నమాట. ఏం చెప్తారు? రెండో ప్లాను ఉంది, మీరందరూ దూరంగా ఉండండి అన్నారు నాన్నగారు. అమ్మ వచ్చేసి ఇక్కడ మళ్ళీ పడకండి సరేనా అంటుంది. ఫాల్ అగైన్, సెడ్ డాడ్. ఫన్నీ జోక్. దెన్ హీ స్వంగ్ హిమ్సెల్ఫ్ అప్ ఆన్ ఎ బ్రాంచ్, ఇట్ బ్రోక్. మళ్ళీ పడడమా? ఎంత చక్కని జోకు అన్నారు నాన్నగారు అమ్మకు బదిలిస్తూ. ఒక్కసారిగా కొమ్మ మీదికి ఎగిరారు. పాపం అది కాస్త విరిగిపోయింది. మామూలుగా మనం కూడా ఎగిరి కొమ్మను పట్టుకుంటే ఏమవుతుంది? మనము బరువుగా ఉండడం చేత కొమ్మ ఆ బరువుని మోయలేకపోవడం చేత విరిగిపోతుంది. ఇక్కడ కూడా అలాగే కొమ్మ విరిగిపోయి నాన్నగారు కిందన పడ్డాడు. డాడ్ ల్యాండెడ్ వలప్ బ్యాక్ ఆన్ ద డెక్. మమ్ సెడ్, స్టాప్ ఇట్, యూ విల్ బ్రేక్ యువర్ నెక్. ఇక్కడ ల్యాండెడ్ వలప్ అంటే ఫెల్ హెవీలీ, దబ్బున పడడం. డెక్ అంటే ఫ్లోర్, అంటే నేల అని అర్థం. ఇంతలో ఏం జరిగింది? నాన్నగారు నేల మీద దబ్బున పడ్డాడు. అప్పుడు అమ్మ ఏమంది? ఇక ఆపండి, మెడ విరుగుతుంది అని అమ్మ అంటుంది. రబ్బిష్, సెడ్ డాడ్. నౌ వీ విల్ ట్రై ప్లాన్ సి. ఈజీ యాజ్ వింకింగ్ టు ఏ క్లైంబర్ లైక్ మీ. ఏం చెత్త మాట్లాడుతున్నావు? నా దగ్గర మూడో ప్లాన్ ఉంది, నేను ప్రయత్నిస్తాను చూడు. కనురెప్పపాటులో సాధిస్తాను. ఇంత గొప్పవాడికి ఇదొక లెక్క అని నాన్న అంటారు అమ్మతో. దెన్ హీ క్లైంబ్డ్ అప్ హై ఆన్ ది గార్డెన్ వాల్. గెస్ వాట్, హీ డిడ్ నాట్ ఫెల్. తర్వాత నాన్నగారు తోటలో ఉన్న కాంపౌండ్ వాల్ అంటే గోడ మీదకి ఎక్కారు. ఏం జరిగిందో ఊహించుకోండి. అంటే నాన్నగారు ఇక్కడ పడలేదన్నమాట. నెక్స్ట్ స్టాంజా. హీ గేవ్ ఏ గ్రేట్ లీప్ అండ్ హీ ల్యాండెడ్ ఫ్లాట్ ఇన్ ద క్రూక్ ఆఫ్ ద ట్రీ ట్రంక్ రైట్ ఆన్ ది క్యాట్. ఇక్కడ లీప్ అంటే జంప్, అంటే దూకడం అని అర్థం. బలమంతా ఉపయోగించి నాన్నగారు చెట్టుపైకి ఎగిరి కూర్చున్నారు. చెట్టు కొమ్మల మధ్య ఇరుక్కున్న పిల్లి మీదికి దూకారు. పిల్లి పెద్దగా అరిచింది, నేల మీదకి దూకింది. కానీ ఎటువంటి దెబ్బలు లేకుండా పిల్లి సురక్షితంగా ఉంది. ద క్యాట్ గేవ్ ఎ యెల్ అండ్ స్ప్రాంగ్ టు ద గ్రౌండ్, ప్లీజ్డ్ యాజ్ పంచ్ టు బీ సేఫ్ అండ్ సౌండ్. ఎల్ అంటే క్రై, గట్టిగా అరవడం అని అర్థం. పిల్లి పెద్దగా అరుస్తూ నేల మీదకు దూకింది, అది సేఫ్గానూ ఉంది. అది చిరునవ్వు నవ్వుతూ ఉందట. బాధగానే ఉన్నా తృప్తిగా ఉంది. కానీ పాపం నాన్న చెట్టు కొమ్మల్లో ఇరుక్కుని ఉండిపోయాడు. సో ఇట్స్ స్మైలింగ్ అండ్ స్మిర్కింగ్, స్మగ్ యాజ్ క్యాన్ బి, బట్ పూర్ ఓల్డ్ డాట్స్ స్టిల్ స్టక్ అప్ ద ట్రీ. ఇక్కడ స్మిర్కింగ్ అంటే స్మైలింగ్ సాడ్లీ, ఏడుపుతో కూడిన నవ్వు అని అర్థం. స్మగ్ అంటే సాటిస్ఫైడ్, సంతృప్తి చెందిన అని అర్థం. సో ఇక్కడ పిల్లి వచ్చేసి చెట్టు నుండి కిందికి దూకి ఏడుపుతో కూడిన ఒక నవ్వు నవ్వుతుంది, కానీ సంతృప్తికరంగా ఉంటుంది. కానీ ఎటు వచ్చేసి ఇక్కడ నాన్నగారు చెట్టుపైనే తగులుకుపోయారు. ఈ పద్యంలో ఒక పిల్లి చెట్టు మీదకి చాలా ఎత్తు వరకు వెళ్ళడం చేత కొమ్మల్లో ఇరుక్కుపోవడం వలన
ఆ ఇంట్లో ఉన్న తండ్రి తాను ఆ పిల్లిని కిందికి దించుతాను అని చెప్పడం చేత ప్రమాదం జరుగుతుందేమో అని అతని భార్య వారిస్తుంది. కానీ అతడు తన గొప్పతనాన్ని చూపించడానికి 2 సార్లు చెట్టు ఎక్కడానికి ప్రయత్నించి పడిపోతాడు. అయినా పట్టు వదలని విక్రమార్కుడిలాగా 3వసారి చెట్టు ఎక్కి తాను కొమ్మల్లో ఇరుక్కుపోతాడు. పిల్లి మాత్రం క్షేమంగా కిందికి దిగుతుంది. చూశారు కదా పిల్లలు, ఈ పద్యము ఎంత ఫన్నీగా ఉందో. ఈ పద్యం కనుక అర్థమైతే ఈ వీడియోని లైక్ చేయడం మర్చిపోకండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకుంటారు కదూ. మళ్ళీ వీడియోతో కలుసుకుందాం. బాయ్ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.